สวัสดีค่ะพี่น้อง กะแล้วแต่เจี๊ยบเบิดสู่คู่สู่คนเนาะค่ะพี่น้อง ก่อนอื่นกะขอแสดงความดีใจเนาะค่ะ กับพี่น้องเอฟซี พี่น้องสายบุญทุกๆท่านเนาะค่ะ มื้อนี้ข้ามฝั่งโขงของเฮากะสามตัวตรงเนาะค่ะพี่น้อง ก็จะเป็น 320 เนาะค่ะ เลขที่เฮาไปทำบุญสร้างบารมีร่วมกันมาเนาะค่ะพี่น้อง ก่อนอื่นกะขออนุโมทนาสาธุเนาะค่ะ ในทุกๆบุญที่ได้เดินทางไปเฮ็ดมามื้อนี้ ขอให้ไปหนุนดวง เปิดโชคเปิดลาภให้พี่น้องเอฟซี พี่น้องเบิดสู่คู่สู่คนค่ะ ที่เห็นคลิปณตอนนี้ค่ะพี่น้อง อนุโมทนาสาธุบุญอีกครั้งค่ะ สาธุ เฮงๆรวยๆเนาะค่ะ มื้ออื่นก็จะพาพี่พาน้องเนาะค่ะ ทำบุญเก้าวัดเนาะค่ะ เพื่อที่จะเสริมดวง เปิดโชคเปิดลาภเนาะค่ะพี่น้อง เจี๊ยบจะไหว้เป็นทุกอาทิตย์เนาะค่ะ ก็ไหว้คู่อาทิตย์นั่นล่ะพี่น้อง แต่จะไหว้อาทิตย์นี้แล้วก็อาทิตย์หน้าเนาะค่ะ เดี๋ยวเด้อพี่น้อง อยู่นั่นล่ะ ข้อยก็ดี หวยออกตรงกับวันอาทิตย์เนาะค่ะพี่น้อง หวยออกตรงกับวันอาทิตย์เนาะค่ะ สำหรับแนวทางรัฐบาลไทยงวดที่แล้วเนาะค่ะ ก็ได้โชคลาภกันทั่วหน้าเนาะค่ะ สำหรับ 89 ตัวเน้นตัวหนักให้ก่อน 10 กว่ามื้อเช่นเก่าเช่นเดิมเนาะค่ะพี่น้อง 98 89 งวดที่แล้วให้ก่อน 10 กว่ามื้อ ถ้าผู้ใดบ่เชื่อก็ไปช่องทางสีฟ้า ไปถามพี่น้องที่เพิ่นร่วมสร้างบุญสร้างบารมีกับข้อยเนาะค่ะ เพราะว่าทุกๆครั้งที่ให้แนวทางไปก็บอกเสมอว่าถ้าได้ไปแล้วอย่าลืมทำบุญสร้างบารมี ผู้ใดเฮ็ดก็เฮ็ด บ่เฮ็ดก็แล้วแต่เนาะค่ะพี่น้อง เพราะว่าข้อยก็ซ่อยเฉพาะคนที่ทำบุญสร้างบารมี สำหรับคนซื่อเจี๊ยบเนาะค่ะ เดี๋ยวแป๊บนึงเด้อ โอ้ย มันคือหนาว ให้เอาแอร์ลงก่อน อิหยังคักแท้ เปิดคักแน่ หนาวพอแฮงนะ กูก็ดี ค่ะ มาว่าต่อกันเลยเนาะค่ะพี่น้อง สำหรับผู้ใดที่รอรัฐบาลก็ให้ไปแล้วเนาะค่ะ กรุณาเปิดอ่านข้อความเนาะค่ะ แชทส่วนตัวเนาะค่ะพี่น้อง สำหรับผู้ใดที่ทำบุญก็มีแชทอยู่แล้วเนาะค่ะ ก็ส่งให้เรียบร้อยเนาะค่ะ สำหรับผู้ใดที่ได้โชคลาภร่วมถวายผ้าไตรมาก็อนุโมทนาสาธุบุญอีกครั้งเนาะค่ะ ผู้ใดบ่เฮ็ดก็บ่ว่ากันเนาะค่ะพี่น้อง ทุกสิ่งทุกอย่างมันขึ้นอยู่กับบุญสัมพันธ์เนาะค่ะพี่น้อง ข้อยบ่อยากไปทำบุญล่ะ ต้องระแวงเนาะค่ะพี่น้อง ก็เลยบ่ได้ให้แนวทางคือแต่กี้เนาะค่ะพี่น้อง เลขข้อยก็จักแม่นบ่แม่นล่ะ ปีที่แล้วหลุดสองงวด ปีนี้ก็เพิ่งหลุดสองงวดเอง ถ้าบ่เชื่อก็คอมเมนต์ไว้ใต้คลิปเนาะค่ะ เดี๋ยวพี่น้องเอฟซีเพิ่นก็สิมาตอบให้เองล่ะ ผู้ใดที่เพิ่นได้โชคลาภเนาะค่ะพี่น้อง อยากให้คนอื่นเมตตา เจ้าก็ต้องรู้จักเมตตาผู้อื่น บ่แม่นว่าจะมื้อนี้สาวได้สาวเอา ไม่ได้นะคะ ไม่น่ารักเลยค่ะ ถ้าคุณได้ความช่วยเหลือจากเขาไป คุณก็ทำบุญกันหน่อยเด้อ อย่าสิเห็นแก่ตัว อย่าสิเห็นแก่ได้ อย่าสิเห็นแก่ผลประโยชน์ตัวเองเนาะค่ะพี่น้อง ข้อยเนาะ บางคอมเมนต์ บางคนก็ทักเข้ามาเนาะค่ะ เจ้าคือบ่ให้โชคลาภคือแต่กี้ เขาได้โชคลาภ เขาก็สิซ่อยค่าน้ำมงน้ำมัน เขาก็สิซื้อน้ำซื้อในเลี้ยงอยู่ตั่ว โอ้ย ถ้าคิดแบบนั้นบ่เป็นหยังเนาะค่ะพี่น้อง เพราะว่าลำพังข้อยซื้อเลขเจ้าของ ข้อยก็พอได้อยู่ได้กิน พอได้เติมน้ำมันอยู่เนาะค่ะ ถ้าคิดแบบนั้นบ่เป็นหยังเนาะค่ะ ก็บ่ขอรับไว้เนาะค่ะพี่น้อง เพราะว่าคนซื่อเจี๊ยบเนาะค่ะ ซื้อเลขเจ้าของก็บ่แฮงล่ะ ซื้อเลขเจ้าของก็บ่ทนแต่สิซื้อแหละ ไปซื้ออิหยังเลขคนอื่น เลขเจ้าของก็แม่นบ่แฮงล่ะ บ่ได้ดีแค่ขี้โม้ บ่ได้ดีแค่ราคาคุย ที่เจี๊ยบมีโชคมีลาภเนาะค่ะ หรือว่าที่ข้อยมีโชคมีลาภ มันบ่ได้เป็นเกี่ยวกับ ตาคือสมินเนาะ ขนหัวก็ลุกอะ มันบ่ได้เป็นเพราะเรื่องบังเอิญ หรือว่าดวงนู่นนี่นั่น สำหรับตัวข้อยมันเป็นเพราะบุญที่เฮ็ดค่ะพี่น้อง มันบ่เกี่ยวกับดวงอิหยังเลย ถ้าข้อยสิให้มั่วๆ ให้คู่งวดคือเขา ข้อยก็ให้ได้ เป็นหยังข้อยสิให้บ่ได้ ข้อยนั้นบ่ได้ให้มั่วๆหรอก ข้อยได้เลขมาก็คือเลขที่ไปทำบุญสร้างบารมี อย่างมื้อนี้ก็ไปขอท่านปู่ไว้เนาะค่ะ อยู่วัดเขาโบสถ์เนาะค่ะพี่น้อง ขอท่านปู่ให้แตกสามตัวตรง เลขที่ข้อยหยิบ บ่เชื่อก็ไปช่องทางสีฟ้าเนาะค่ะพี่น้อง ผู้ใดที่ได้โชคลาภนำข้อย เดี๋ยวสิให้เพิ่นมาคอมเมนต์ให้เนาะค่ะพี่น้อง 89 98 โอ้ย 98 มาแต่ไส ปากเว้าเร็วก็จั่งซี้ล่ะพี่น้อง 89 98 ขนหัวก็ลุก 89 98 น่ะ ข้อยได้มาจากวัดถ้ำสาลิกา แล้วก็เลขบุญบารมีพ่อแม่ครูบาอาจารย์ 89 98 น่ะ เลขครูบาอาจารย์ให้มา ครูบาอาจารย์ที่ข้อยนับถือนี่ล่ะ เพิ่นให้มา เพิ่นบอกว่าผู้ใดที่ติดตามอีหลีก็น่าสิเคยได้ยินเนาะค่ะ ว่าข้อยเว้าไว้แล้วว่า เดือนพฤศจิกานี่ เดือนนี้ล่ะ ข้อยสิมีโชคมีลาภหลาย ครูบาอาจารย์ข้อยทักมา พอตกวันที่ 1 ปุ๊บ ก็แตกสามตัวเลยรัฐบาล พี่น้องที่เพิ่นร่วมทำบุญสร้างบารมีถวายผ้าไตรมา เพิ่นก็ได้โชคลาภเต็มๆ 89 98 ข้อยให้พวกเพิ่น 10 กว่างวด งวดนี้ข้อยก็ปล่อยไปแล้ว 10 กว่ามื้อ บ่แม่น 10 กว่างวด ป่วงละบาด ถืกลาวหลายโพด ป่วงล่ะ เลขลาวออก 320 มันก็เลยป่วงสามตัวตรงเนาะพี่น้อง ขอโทษขออภัยเด้อ มื้อนี้ก็ บางคนก็ทักเข้ามาว่าคือบ่ให้โชคลาภ สิได้เว้ากลับไปเรื่องเดิมก่อนเนาะค่ะพี่น้อง คือบ่ให้โชคลาภ จั่งสิมีคนซ่อยค่าน้ำมูกน้ำมัน ซื้อน้ำเลี้ยงเขานู่นนี่ บ่จำเป็นเนาะค่ะพี่น้อง ถ้าคนมันสิทำบุญเนาะ ข้อยให้ ข้อยให้ด้วยจิตเมตตา งวดใดข้อยบ่อยากให้ ข้อยก็สิอยู่ซื่อๆ เนาะค่ะพี่น้อง งวดใดข้อยบ่ให้ ข้อยก็อยู่ซื่อๆ แต่หลักๆ ข้อยจะซ่อยเฉพาะคนที่ทำบุญแบบบ่คิด ผู้ใดทำบุญแบบบ่คิด ข้อยก็ให้แบบบ่คิด ข้อยให้โอกาสเด้อ อาทิตย์นี้อาทิตย์สุดท้าย อาทิตย์หน้าอย่าสิทักมา บอกแค่นั้นน่ะ คนที่เขาศรัทธาข้อย บ่เห็นเขาถามเลย เขาทำบุญมา เดี๋ยวงุ้มใหม่ก่อนเนาะ คนที่เขาศรัทธาข้อย บ่เห็นเขาถามเลยว่าข้อยสิไปทำบุญหม่องใด บางคนบ่ศรัทธาก็ทักมาเว้านั่นเว้านี่ ให้หวยบ่ได้บ่ จั่งซั้นจั่งซี้ พอบ่ให้ก็ว่า พอให้บ่ถืกก็ถืกด่า ก็เลยเซาให้ ประเด็นคือว่าบ่อยากไปทำบุญแล้วต้องระแวงคนขายหวยเจ้ามืออะนะ แล้วก็บ่อยากให้ เพราะว่าเนื่องด้วยสุขภาพตัวเองหลักๆ เนื่องด้วยสุขภาพตัวเองมันบ่ค่อยดี บ่มีเจ้ากรรมนายเวรผู้ใดอยากให้มีอยู่มีกินดอก ข้อยไปซ่อยให้เจ้าถืกเลขก็เหมือนไปยุ่งกรรมหมู่เจ้า ข้อยก็เจ็บกายสังขาร ไผสิโง่อะ ไผสิโง่ให้เจ้าของเจ็บปวด แม่นบ่ล่ะ มีแต่คนฉลาดเท่านั้นล่ะ เขาถึงคิดได้ คนโง่ก็ไปยุ่งอยู่หั่น ข้อยเคยเป็นคนโง่ไง ประมาณนั้นล่ะค่ะพี่น้อง เฮ็ดบ่เฮ็ดก็บ่ได้ว่า ผู้ใดศรัทธาก็เฮ็ด ผู้ใดบ่ศรัทธาก็บ่ต้องเฮ็ด เพราะว่าเจี๊ยบบ่ได้เดือดร้อนอิหยังอยู่แล้ว อย่างมื้อนี้ก็พอได้เงินเติมน้ำมัน แล้วก็ทำบุญเก้าวัดอยู่ บางคนก็ว่าข้อยบ่มีจิตเมตตา แต่ก็บ่เคยมีจิตเมตตาให้ข้อยคือกันล่ะ ผู้มันเว้าอะ อย่างมื้อนี้ก็มีนิทานสิมาเว้าให้ฟังอยู่ ฟังได้ก็ฟัง ฟังบ่ได้ก็อย่าฟังเด้อ ก็มีนิทานอยู่เรื่องหนึ่งเนาะค่ะพี่น้อง ก็ให้พี่น้องพิจารณาเอาเด้อค่ะพี่น้อง มีแม่นางหนึ่งเนาะค่ะ เพิ่นมักทำบุญสร้างบารมีเนาะค่ะ มีแม่นางหนึ่งเนาะค่ะพี่น้อง เพิ่นมักทำบุญสร้างบารมีเนาะค่ะ เพิ่นก็เดินสายทำบุญไปไหว้ปู่พญานาคราชเนาะค่ะ อยู่วัดถ้ำเขาบ่ทุนเนาะค่ะ สถานที่แห่งหนึ่งอะ บ่เอ่ยชื่อวัดก็ได้เนาะค่ะ มีแม่นางหนึ่งเพิ่นเดินทางไปทำบุญเนาะค่ะ อยู่สถานที่แห่งหนึ่งก็มีร่างทรงเนาะค่ะพี่น้อง อันนี้พิจารณาเอาเด้อ ก็มีร่างทรงเนาะค่ะ ไปทรงเนาะค่ะพี่น้อง เพิ่นเห็นแม่นางอันนี้ เพิ่นก็เอิ้นแม่นางอันนี้มากราบปู่สิให้โชคลาภเนาะค่ะพี่น้อง แม่นางอันนี้มากราบปู่สิให้โชคลาภเนาะค่ะพี่น้อง แต่ว่าแม่นางอันนี้เพิ่นเป็นคนที่มักปฏิบัติ เชื่อในเรื่องทำบุญสร้างบารมี บ่ค่อยเชื่อเรื่องแบบร่างทรงเนาะค่ะ พออันอิหยังเกาะ เขาเอิ้นอิหยังเกาะนะพี่น้อง คนที่ไปทรงเนาะ เพิ่นก็เลื้อยอยู่คืองูเนาะค่ะพี่น้อง ก็เอิ้นแม่นางอันนี้เข้าไป แม่นางอันนี้ก็เลยบอกว่า เอิ้นเขาไปกราบนั่นล่ะ แม่นางอันนี้ก็เลยบอกว่า มึงบ่แม่นพ่อแม่กู บ่แม่นครูบาอาจารย์กู กูสิกราบมึงอิหยัง มึงก็แค่เปรตงู แม่นางอันนั้นเว้าไปแบบนั้นเนาะค่ะ ร่างทรงก็เลยโมโหเนาะค่ะพี่น้อง แม่นางอันนั้นก็บ่รู้จักสิเว้า เพิ่นก็เลยบอกว่า หวยออกหยัง ถ้ามึงให้หวยแม่นกว่ากู กูสิเชื่อว่ามึงเป็นปู่เนาะค่ะพี่น้อง บาดตาที่นี้ อันเปรตงูเนาะค่ะ ที่เข้าสิงพวกที่จิตอ่อนเนาะค่ะ บางคน เอาง่ายๆ เปรตงูมันก็มาในรูปแบบพญานาคนั่นล่ะ แต่มันบ่แม่นปู่พญานาคดอก ปู่พญานาคเพิ่นเป็นแบบ จั่งใดล่ะ สิให้เพิ่นมาสิงคือพวกผีปีศาจก็บ่ได้ ถ้าเทียบกายสังขารมาซื่อน่ะแม่นอยู่ ความเชื่อไผมันเด้อ ก็ทะเลาะกันไปอยู่ยกหนึ่ง แม่นางอันนั้นก็เลยบอกว่า ถ้ามึงให้เลขแม่นกว่ากู กูสิยอมรับ ว่าซั่น กูสิว่ามึงเก่ง มึงเป็นปู่เนาะค่ะพี่น้อง งวดนั้นแม่นางอันนั้นก็ให้ 8998 แต่ปู่ให้เลขที่มันบ่ออกน่ะ มันบ่แม่นปู่ดอกค่ะ มันเปรตเนาะค่ะพี่น้อง ก็พิจารณาเอาเนาะค่ะพี่น้อง คนเฮาอย่าสิไปเชื่ออิหยัง ร่างทรงมันก็มีทั้งจริงแล้วก็บ่จริงเนาะค่ะ ครูบาอาจารย์เฮามีไว้กราบไหว้เนาะค่ะ ครูบาอาจารย์ของเฮาเนาะค่ะ สายปฏิบัติอีหลีเนาะค่ะ เพิ่นจะให้ทำบุญสร้างบารมีเนาะค่ะ แล้วก็ให้รู้จักเมตตาผู้อื่นเนาะค่ะ บ่ได้ให้ไปยึดติดเกี่ยวกับพวกเรื่องจั่งซี้ดอก ของแท้ก็มี ของบ่แท้ก็มี ก็พิจารณาเอาเด้อค่ะพี่น้อง ประมาณนั้นล่ะ อีกเรื่องเนาะค่ะ บางคนก็ทักเข้ามาว่าข้อยเนาะ ว่า ถ้าให้แม่นอีหลีคือบ่ให้เนาะค่ะพี่น้อง ย้อนไปเบิ่งคลิปเก่าๆ เด้อมึงนะ ข้อยเป็นคนเว้าสไตล์ตรงๆ อยู่แล้ว ข้อยเว้าหวานๆ ข้อยเว้าบ่เป็นดอก ตรงๆ เข้าใจง่ายๆ เนาะค่ะพี่น้อง ไผอยากว่าหยังข้อยบ่ได้คิดหยังดอก เพราะว่าข้อยอยู่แต่กับพี่น้องที่ร่วมทำบุญสร้างบารมี ผู้ใดศรัทธาข้อย ข้อยก็ให้ ข้อยก็ซ่อยเต็มที่ บ่ถิ่มบ่ปา ข้อยเว้าเสมอ ข้อยให้เวลาอาทิตย์นี้เด้อ ผู้ใดที่อยากร่วมทำบุญ เพราะว่าอาทิตย์หน้ามันเป็นอาทิตย์ที่เลขออกแล้วเนาะค่ะพี่น้อง บ่มีเวลามานั่งให้เนาะค่ะ ผู้ใดที่ทำบุญสร้างบารมีมาก็อนุโมทนาสาธุบุญ แล้วก็เปิดอ่านแชท ณ ตอนนี้ด้วยนะจ๊ะ ถ้าผู้ใดที่ร่วมถวายผ้าไตรมา ยังบ่ทันเห็นแนวทางโชคลาภก็สะกิดมาอีกทีเนาะค่ะพี่น้อง ก็ประมาณนั้นล่ะ ข้อยพาเล่นหยังก็เล่นไปโลด ขนมไทย ขนมน้อย ขนมลาว อิหยังนั่น เล่นไปโลด ข้อยให้ข้อยต้องมั่นใจล่ะ ถ้าคนซื่อเจี๊ยบ คนอย่างอีเจี๊ยบให้อะ ต้องมั่นใจแล้วล่ะ ถึงให้ไปแล้ว ถึงให้น่ะ เบิ่งหน้าข้อยไว้นี่ คู่มื้อนี่ เบิ่งไว้ งวดต่อไปรัฐบาลไทยข้อยก็มั่นใจของข้อยคือกันแหละ เลขที่ข้อยให้ไปน่ะ แนวทางขนมไทยอะ วันที่ 16 พฤศจิกา ข้อยก็มั่นใจอยู่แล้วล่ะ มื้อนี้ก็อาจจะเว้าสับสนแหน่เนาะค่ะ เพราะว่าสามตัวแตกเนาะค่ะ ข้ามฝั่งโขงก็เลยเว้าสับสนแหน่ ก็ขอโทษขออภัยเด้อค่ะพี่น้อง เข้าใจบ้างไม่เข้าใจบ้างก็จักสิเอาหยังมาเว้าเนาะค่ะ แต่ละมื้อ เพราะว่าเดินสายทำบุญคู่มื้อ มื้ออื่นทำบุญเก้าวัดค่ะพี่น้อง ผู้ใดที่ร่วมทำบุญมาก็อนุโมทนาสาธุบุญอีกครั้งค่ะ ผู้ใดบ่เฮ็ดก็แล้วแต่ เพราะว่าลำพังข้อยถืกเลข ข้อยก็มีปัญญาเติมน้ำมันอันนี้อยู่เนาะค่ะ ก็สิว่าข้อยเว้าบ่ม่วนก็แล้วแต่เนาะค่ะ ผู้ใดชอบก็ติดตาม บ่ชอบก็บ่ต้องติดตาม ตามนั้นเนาะค่ะ ขนมไทยส่งให้เรียบร้อย เปิดเบิ่งข้อความด้วยนะจ๊ะ